当初から掲げております、6つの課題に関して、今、山田の方からご説明させていただきました。で、今からですね、ご講演頂戴いたします、チェ・ソングクさんですが、昨日ですね、ちょっとだけお話をさせていただいたときに、韓国に、今お住まいになられてて、で、今回日本人の方にもですね、たくさんお目にかかられて、で、その中で、北朝鮮のお友達にですね、電話なんかで話を、何らか連絡取ることがあったときにですね、実は日本人もこの問題に関して高い関心を持って応援するよって言ってくれてるよ、北朝鮮のお友達におっしゃったときに、北朝鮮の方がおっしゃられたのは、いやいや、それ絶対金儲てるで、まさかそんなことに手を貸してくれるわけがないというふうに北朝鮮の友人に言われたということです。はい、海外の方お話しくださいます。はい、彼自身の体験ですね、ぜひ興味を持ってお聞きください。ありがとうございます。ですいません。で、通訳はですね、私どもいつも大変お世話になっております、パク・ヒャンスさんでございます。はい、ではお二人よろしくお願いいたします。どっちでもいいですか。はい、はい。뭘? 네. 여러분 반갑습니다. 皆さんお目にかかれて光栄です。 한국이 너무 추워서 옷을 막 두껍게 입고 왔는데 韓国が寒すぎてもうすごく分厚い服を着てきたんですが 추우셨다고 하는데 저는 더워 죽겠습니다. 日本に来たら暑くて分厚いダウンコートが不必要だって分かりました。 저는 어제부터 와서 느낀 게 참 많아요. 昨日日本に着いたんですが感じることがとても多いです。 저기 회장님과 그리고 여기에 모이신 여러분들을 만나서 얘기를 들어보고 이야기를 나눠보면서 昨日歓迎会をしていただいて山田さんとかメンバーの方々といろんな話を交わしたんですが 한국에 깨어있는 진실을 볼 줄 아는 그런 사람들이나 할 수 있는 그런 대화를 하는 데서 일단 너무 놀랐습니다. 韓国で目が開かれている人たち、真実を見ることを知っている人たちと対話をしているような気分になりました。そしてとても驚きました。 일단 거기에 감사를 표합니다. まずは感謝を申し上げたいです。 얘기를 듣고 있는데 제가 북한에서부터 어릴 때부터 이제 얘기를 듣고 있는데 어릴 때부터 듣던 배우고 있던 그 구호가 생각나요. 北朝鮮で幼い頃から聞いてきたスローガンがあるんですね。それを思い出しました。 전 세계 노동자들은 단결하라. 全世界の労働者たちは団結しろ。 세계 진보적 인민들 북한을 찬양한다는 등. 世界の進歩的人民たちは北朝鮮を賛美する。 저는 이게 무슨 소린가 했어요. 私は何の意味かわからなかったんですね。 근데 여기 와서 보니까 한일 좌파 진보 이 모든 세력들이 모두가 다 하나로 엮여 있는 것을 보고 今になって分かったんですが、日韓の左派、進歩と呼ばれる人たちが一つに固く結びつき合っている、ついているのを見て、 저는 직접 교육을 받은 사람으로서 정말 소름이 돋습니다. 私は鳥肌が立ちました。そのような教育を受けたものとして。 사실은 사회주의란 거는 기생충이 비유할 수 있어요. 社会主義というのは寄生虫に例えることができます。 자본주의가 없으면 資本主義がなければ 존재할 수가 없는 거예요. 存在できない、食べる餌がないのです。 소위 진보라고 하나요? 그들이 주장하는 세상에서 저는 살아갔거든요. いわゆる進歩と言われる人たちが主張する世の中で私は生きてきました。 그 끝은 다 같이 가난해지고 その終わりはみんなで一緒に貧しくなることです。 완전히 인간성이 파괴되는. そして完全に人間性が破壊される世の中です。 지금 오늘 얘기 듣다 보니까 북한 인권에 대해서 말씀하시는데 北朝鮮の人権問題について本当に一生懸命取り組んでいらっしゃいますが 제가 그 나라에서 살아본 데 오면 私はその国で生きてきました。その経験に基づいて 인권이 더없이 중요하지만 人権は何よりも大切ですが 인권을 넘어서 아시아 지역의 안전이 굉장히 위협받는 그런 거예요. 인권이 그런 것과 연결돼 있어요. 북한이. 人権と北朝鮮の人権問題というのはアジア全体の平和とつながっています。 북한에서 오신 분들은 다 알아요. 北朝鮮から来られた脱北者の方は皆知っています。
저는 어릴 때부터 처음으로 사람을 때리는 훈련을 한 게 미국, 그리고 일본, 그리고 남조선인 거예요. 幼い頃初めて人間を殴る練習訓練をさせられた。その相手はアメリカ、日本、南朝鮮、韓国の人間の模型みたいなものでした。 제가 오늘 이런 얘기를 들을 줄 알았으면 PPT 사진 자료로 그 현장들을 다 사진을 가지고 왔겠는데 その時の模型を今日パワーポイントで準備すべきだったなとさっき後悔しました。 예, 가져오지는 못했지만 제 말 듣고 그대로 믿으시면 됩니다. 私の言葉だけで信じていただけるか分かりませんが信じてください。 5살, 4살 난 애들이 줄을 서서 멍둥이를 쥐고 뛰어가서 누가 먼저 가서 3개 때리고 다시 뛰어 빨리 돌아오냐 뭐 이런 게임을 해요. 어릴 때부터 그 국가에서 시키는 거예요. 国でさせるゲームなんですが、4、5歳の子どもたちに棒を与えて、日本やアメリカや南朝鮮の模型に飛びかかって走っていって叩く、強く殴って誰が一番早く戻ってくるかというゲームをさせます。 그리고 미군이나 남조선이나 이런 연합군이죠. 예, 이런 뭐 탱크나 이런 걸 보면 그 기름통에 설탕이라든지 모래를 넣어야 된다. 또 그런 영화도 있어요. 영화들도. アメリカや韓国連合軍のタンクを見かけたら、そのガソリンを入れる油を入れるところに砂や砂糖を入れなくてはいけないというふうに教えられ、そのような映画も見たことがあります。 그리고 중학교 4학년에 들어서서는 붉은 청년 군의대라는 걸 나갑니다. 中学4年生に上がると赤い青年の親衛隊という活動があります。 거기서 군사 훈련을 받고 そこでは軍事訓練を受けます。 실탄 사격까지 다 하고 들어옵니다. 実弾の銃の訓練もします。射撃の訓練です。 인간한 북한 애들은 총도 잘 쏴요. 北朝鮮の中学生たちはですから大抵銃は普通に撃てます。 그러니까 이제 인권이 인간 병기를 만들고 있는 거죠. 人権というのはなく人間兵器を作る国家です。 그게 지금 현실에서도 나타나고 있는데 それが今現実でも続いています。 북한 사람들은 북한 외의 다른 세상 사람들은 다 적이라고 간주하거든요. 北朝鮮の人間は北朝鮮以外の国の人間を皆敵だと見なしています。 그래서 그 옆 나라 중국을 보면 북한 사람들이 들어와서 사람을 죽이고 들어가는 사례가 많아요. 종종 있습니다. 中国に対しても人を殺して北朝鮮に戻ってくるという人もケースもたくさんあります。 북한 외의 나라 사람들을 죽이는 건 범죄가 아닌 거죠. 적이니까. 北朝鮮以外の国は敵だからその国の人を殺すことは犯罪ではないという考えです。 또 제가 한 번은 또 이런 전화도 받았습니다. 탈북을 하는데 脱北過程にこういう電話を受けたことがあります。 북한에 성천강 다리가 있어요. ダリオ 성천강 다리. ソンチョンガンという川があってそこに橋がかかっているんですが、北朝鮮に 그 지역에서 사는 분인데 지금은 탈북했습니다. 今は脱北された方なんですが、当時その方から電話があって、 제가 탈북 브로커도 하고 있는데 私は個人的に脱北を手助けしているブローカーの仕事もしています。 이분이 뭐라고 하냐면 자기가 탈북할 때 이 다리를 폭파하고 오면 되냐? 하라면 한 말도 안 했는데 이렇게 물어보고 있는 거예요. その方が私にこう質問したんです。脱北するときにその川の橋を爆破して脱北すればいいのかと。 네, 이거 그냥 넘어가면 안 되는 거죠. 本当にこれは聞き逃してはいけない言葉だと思います。 그러니까 인권 탄압이 심하면 심할수록 굉장히 위험한 것도 같이 동반한다고 저는 생각합니다. 人権弾圧がひどければひどいほど危険なことを平気でやるようになります。 뭐 갑자기 서론이 길어지는데 제 소개하겠습니다. 前触れが長くなりました。 저는 현재 대한민국에서 8년째 살고 있는 탈북민 최송국이라고 합니다. 私は韓国で8年目、脱北して8年目になります脱北民のチュエソングクと申します。よろしくお願いいたします。 박수를 이렇게 치니까 제가 갑자기 실용님이 된 기분이. なんか拍手を受けるとなんか有名人になったような気分で。 평양이 고향이고 平壌が故郷です。 평양미술대학을 졸업했습니다. 平壌美術大学を卒業しました。 조선 사육 만화영화 촬영사에서 근무했습니다. 卒業後、朝鮮 4.26 漫画映画撮影所というところで働きました。 잠깐 그 이야기를 소개하다가 잠깐 옆으로 샌다면 ちょっと話はそれますが、 북한은 애니메이션 실력이 높아요. 北朝鮮のアニメーション制作の実力は非常に高いんです。
다 잘못하는데 그거만은 잘합니다. みんな信じてくれないんですが、それは本当に真実です。 제가 와서 보니까 좀 황당하긴 하지만 북한은 스스로 미국이 1등, 2등은 북한, 3등은 일본이라고 합니다. ちょっと言うのが恥ずかしいんですが、北朝鮮は自らアニメーションの世界で世界1位はアメリカ、2位は北朝鮮、3位は日本だと言っています。 그리고 평양시 방송위원회에서 そして平壌市放送委員会というところで 방송위원회라고 하면 노동당의 정책을 선동하는 기관인데 그쪽에서도 근무했고요. 放送委員会というのは朝鮮労働党の宣伝先導する部署ですが、そこでも働きました。 그렇게 살다가 그 한국 영화를 접하고 한국 영화 복사 판매했습니다. そのうち私は韓国映画をコピーして販売するという仕事を裏でやったんですが、 뭐 여기에 대해서 정말 엄청나게 재미있고 깊이 있는 이야기가 많은데 다음번에 기회 되면 여기에 대해서는 설명하고요. その話だけで2時間ぐらいかかるので、韓国映画を販売した話はまた次回やりたいと思います。 어쨌든 잡혔어요. いずれにしても私はそれをやったことによって捕まりました。 북한에서는 뭐 한국 영화 보는 범죄니까요. 北朝鮮では韓国映画を見ること自体が犯罪ですので、 그래서 함경남도로 추방되게 됩니다. そして北の方ですね、ハムギョン南道というところに追放されました。 노동 단련대 6개월 강제노역 6개월을 강요당하고 労働鍛錬隊で強制労働6ヶ月の罪を受けました。 이 과정에 감옥을 3번이나 갔습니다. その過程で監獄に3回行ってきました。 제가 감옥에 갔다고 무슨 범죄자로 보시면 안 되고 私が監獄で過ごしたからといって僕を犯罪者と見ないでください。 북한 기준으로는 여기 분들이 다 감옥 가야 돼요. 北朝鮮のスタンダードで言えばここにいる方はみんな犯罪者です。 제가 좀 길게 자기소개를 했는데 ちょっと自己紹介が長くなりましたが、 그만큼 제가 북한의 상위층부터 아주 하바닥까지 다 경험하고 それぐらい私は北朝鮮で平壌の上流階級の生活から一番底辺の経験まで全てを経験しました。 북한을 비교적 정확히 알고 있다는 걸 말씀드리고 싶어서예요. 北朝鮮を比較的正確に知っているということを強調したいからです。 이 말씀을 왜 드리냐면요. なぜこのことを強調したいかと言いますと、 요즘 가짜 북한 전문가들이 가짜 소리를 진짜처럼 하는 게 너무 많습니다. 最近は偽北朝鮮専門家があまりにも多いからです。 사실 저는 한국에서 강의를 할 때에는 韓国で講義をする際は私は 남북한 만화, 北朝鮮と韓国の漫画を比べたり、 남북한 문화 공감 文化的な共感できる部分を話したり、 이렇게 좀 예리하지 않은 것을 좀 그런 걸 짚어가지고 あまり敏感じゃないテーマで 진실을 な 알려주는 んとか真実を伝えたいなというやり方をとっています。 여기서처럼 직설적으로 이렇게 지금처럼 다 말하면 강의를 못해요. 日本でやるように、今から言う話のように直接的な敏感な話は韓国では今はちょっとできません。 어쨌든 현재 대한민국에는 いずれにしても現在大韓民国では 교수, 유명인, 대통령, 教授、有名人、大統領、 심지어 탈북민까지도 そして脱北者までもが 잘못된 그 북한 정보를 전달하는 사람이 너무 많아서 正しくない偽の北朝鮮情報を伝える人があまりにも多いのです。 상당히 걱정이 됩니다. 저는. 本当に心配されます。 그럼 지금부터 그 남과 북의 지금 평화 무드 속에서 今南北平和ムードの中で 어떤 일이 벌어지고 있는지 그리고 탈북자들의 심정은 어떤지 이런 데 대해서 좀 얘기 좀 하겠습니다. どんなことが起きているのか、そして脱北者たちの本当の心境はどのようなものなのかについてお話しいたします。 엊그제 있은 일인데요. 탈북민 중에 그 탈북 1호 박사님이 계셔요. 昨日おとついあったことですが、脱北者の中に脱北1号の博士になった方がいらっしゃるんですね。 대한민국의 광주라는 곳이 있는데 地方都市の広州というところで彼が 그 지역에 가서 강의를 하다가 そこで彼が講義をしたんですが、 김정은이라는 발언을 했어요. 金正恩という呼び捨てをしたんですね、講義の途中で。 그러니까 강의를 듣던 학생이 講義を聞いていた学生が 항의를 하는 거예요. 講義をするんです。 김정은 위원장이라고 하라고. 金正恩委員長とちゃんと継承をつけろと。 제가 질문을 드리고 싶거든요. 진짜 정상적인 사람으로서 私は正常な人間として彼に聞き返したい。 자기 가족을 죽인 사람한테 존칭을 쓰라고 한다면 그 심정이 어떨까요? 그게? 自分の家族を殺した人間になんでそんな継承をつけないといけないのかと。 저 같으면 저는
온 가족이 뭐 다 죽고 私は自分の家族が皆死にました。殺さ 북한 れました 정권에 。 의해서 다 죽고 北朝鮮政権によって殺されました。 어머니하고 저하고 조카만 겨우 살아남았거든요. 母親と私と甥っ子だけなんとか韓国に逃げ切りました。 근데 그 살인자에게 존칭을 쓰라고 한다면 その殺人者に尊敬語を使え、敬称をつけろというならば、 저는 못 참을 것 같아요. 私は我慢できない。 지금 한국이 이렇게 돼가고 있습니다. 今韓国の状況はそんな雰囲気です。 이거 그것이 궁금하다. それが知りたい、それが気になるというタイトルです。 한국의 유명한 프로그램 그 제목이 그것이 알고 싶다예요. 韓国にすごく有名なドキュメンタリー番組、それが知りたいというものがあるので、それをちょっと真似てみました。 한국의 그 탈북자인데 한국에서 공부하고 노력해서 기자가 된 분이 계셔요. 脱北者の中に韓国ですごく努力をして勉強して新聞記者になった者がいます。 요즘 남북 평화 무드 속에서 그분이 기자니까 취재하러 가려고 했었어요. その記者が南北平和モードなどで北朝鮮への取材に行こうとしました。 근데 정부에서 그 기자를 제안했습니다. 가지 말라고. しかし政府がその脱北者出身である新聞記者の取材をできなくしました。 엄연하게 대한민국 국민이고 합법적인 방법으로 기자가 돼가지고 취재해야 되는데 大韓民国のきちんとした国民らしい合法的な方法で記者になった大韓民国の記者であるにもかかわらず 정부에서 그 막는 거죠. 政府が彼を行けなくした。 이유는 その理由は 김정은의 비위를 거슬릴까봐 金正恩の気分がを害するから。 그러니까 가만히 있지 않는 분들이 또 있었어요. 항의를 했죠. そしてそれについて抗議する人たちもいました。 그러니까 통일부 장관이 탈북민들을 만나서 화해했다고 하더라고요. 抗議の声が起きたので統一部の長官が自分は脱北者たちを集めてその彼らの気分をなんとか解いてあげたと解明しました。 도대체 누구 만나서 화해했는지 모르겠습니다. でもどこのどの脱北者に会ったのかは一切言わず皆知りません。一体誰に会ったのかと。 그리고 요즘 상상을 초월하는 친북 단체들이 등장하고 있어요. また韓国には想像を絶する親睦団体がどんどん登場しています。 먼저 감옥행을 보겠습니다. まず韓国行きという団体です。 감옥행 보기 전에 その前に 대한민국 총리가의 발언을 듣던 韓国の現総理の発言を紹介したいです。 대한민국 대정부 질문인데 자유한국당 국회의원이 이렇게 自由韓 질문했어요. 国党の国会議員がこのように質問しました。 북한에서 탈북민들 북송을 요구하고 있는데 총리는 어떻게 할 거냐? 北朝鮮で脱北者たちを北朝鮮に送り返せと送還を要求していますが、総理の考えはいかがですかと質問しました。 원래 이런 질문이 있으면 안 되죠. こんな質問自体がありえないことですが、 오죽했어 이런 질문을 했겠습니까? どんな心境でこんな質問をしたの、どれほど胸が苦しかったから、 그러면 정상적인 국가의 총리라면 正常な国家の総理ならば、 우리 국민인데 북한에 보낼 수 없다고 말해야 되는. 大韓民国の国民になったのだから北朝鮮には送還できないと答えるべきですよね。 근데 거기다 대고 이렇게 말했어요. 검토 좀 해보고 여기서 말하진 않겠다. 検討をちょっとしてみて、後でどうするか、ここでは何も言わない方がいいと思います。このようにうやむやな回答をしました。 이건 뭔가요? 보낼 수도 있다는 건지 これは送り返すこともあり得るという 뭘 ことなのか、 검토하는 건지 何を検討するのか。 예, 탈북민들 입장에서는 굉장히 두려운 거예요. 脱北者として僕は本当に不安です。怖いです。 자, 지금 사회가 지금 이렇게 변하다 보니까 社会が今このように流れていっているので、 이상한 단체들이 막 생겨나고 있습니다. 変な団体がどんどんできています。 감옥행. 韓国行き、 박상학 태영호는 탈북자예요. パク・サンハク、テイヨンホさんはご存知だと思います。パク・サンハクさんはビラを北朝鮮に飛ばしている団体の代表です。彼ら2人を逮捕して、逮捕決死団というふうに書いてますね。 박상학 씨는 삐라로 북한에 진실을 알리는 분이시고 ビラを北朝鮮に飛ばしているパク・サンハク氏、 태영호 공사는 북한에서 그 공사를 하다가 탈북 계신 분이에요. イギリスの前の講師でしたね、テイヨンホさんを逮捕しようという活動をしています。 근데 지금 대학생들이 나와서 大学生、韓国の大学生が出てきて、 이분들을 감옥에 보내자고. この2人を韓国に送ろうと、捕まえようと、 이분들을 감옥에 보내자는 건 북한밖에 없어요. 北朝鮮に送り返そうという意味です。 근데 그분들과 뜻을 같이 하는 거죠. それを支持しているのは北朝鮮であるはずです。その支持を受けてやっているに違いありません。 예, 뭐 이런 감옥행도 있고요. こんな団体もありますし、 근데 심각한 거는
대한민국 국민들이 이걸 보고 아무렇게 생각도 위험의식도 없는 거예요. こんな団体の活動を見ても韓国の一般の国民が何の危機意識も持たないのがもっと恐ろしいことです。 다음 次です。 백두칭성위원회. 白頭賞賛委員会、ペット賞賛委員会。 백두라는 거는 김일성, 김정일, 김정은의 혈통이에요. ペット、白頭山のペットというのは、金日成、金正日、金正日の血統を意味する言葉です。 칭송이라는 거는 북한에서 북한 인민들이 수령한 데 쓰는 그 단어죠. 賞賛というこの単語は韓国ではあまり使わず、北朝鮮で使う칭송という単語なんですね。 예, 환영한다는 거예요. 大歓迎するということです。 정말 충격적인 거는 이분들이 진달래꽃을 들었어요. そしてさらにショックなのが、彼らが手にしているのはツツジの花の増加。 이 진달래꽃이라는 거는 김정일의 어머니를 상징합니다. このツツジの花は金正日の母親を象徴する花です。 한마디로 이 모든 게 완벽하게 북한스러운 거예요. この全てがあまりにも北朝鮮チックなんです。 저는 개인적으로 여기에 간첩이 있다고 생각합니다. 私は個人的にこの中にスパイがいると確信しています。 다음.次. 다음에는 또 백두 수호대가 생겨났어요. 次はまたペット白頭守護隊というのが登場しました。 백두 혈통을 지킨다는 거죠. 白頭の血統を守ろうという団体です。 표현하는 것도 북한스럽게 표현합니다. 최후 경고장. 最終警告状、この表現自体もとても北朝鮮チックです。 그리고 북한의 라디오를 송출하는 단체가 있어요. 北朝鮮にラジオを飛ばしている団体があるんですね。 국민통일방송이라고 원래 이거는 국가에서 차원에서 해줘야 되는데 国民統一放送という本来ならば韓国政府が支援すべき団体なんですが、 이분이 국민통일방송 그 직원분이세요. この方がそのラジオ局の職員なんですが、 정말 최소의 인건비로 북한 자유를 위해서 활동하는 분인데 最低限の人件費をかけて北朝鮮の自由のためにラジオ制作をしている方です。 만약 이 국민통일방송을 정부에서 지원해줬다면 북한 벌써 망했습니다. もし韓国政府が国としてこの放送局を支援していたならば、北朝鮮は遠の昔に滅びたはずです。 그럼에도 불구하고 북한의 독재 체제를 허무는데 상당히 큰 역할을 하고 있어요. 北朝鮮の独裁を滅ぼすために非常に大きな役割を果たしている人たちで 여기에 す。 백두 수호대가 찾아와가지고 このラジオ局に先ほど申し上げました白頭守護隊のメンバーが訪れていて 항의를 하고 있는 거죠. 抗議をしています。放送を中断しろと。 대한민국 국민인지 수천만 명의 학살당한 수천만 명의 북한 주민들이 무섭지도 않는지 저는 참 의문입니다. 彼らが本当に大韓民国の国民なのか、数千万人の虐殺された北朝鮮の住民が怖くないのか、私は本当に疑問です。 다음번에는 위인맞이 한영단이에요. 次は偉人を迎えるための歓迎団。 별의별 게 다 생겨나고 있습니다. 本当にいろいろあります。 김정은을 위인이라고 부르는 거는 북한 인민밖에 없어요. 金正恩を偉人と呼ぶのは北朝鮮の国民しかいません。 정말 궁금한 게 이분들은 어디서 어떤 교육을 받았고 本当に私が知りたい、彼らはどこでどんな教育を一体受けたんだろう。 이분들의 부모님들은 이걸 보고 무슨 생각을 하는 것 같아요. 彼らの親の顔が見てみたいと。 김정은은 학살자거든요. 金正恩は虐殺者です。 어떤 말을 하는지 한번 동영상 보겠습니다. ここでちょっと動画をお見せします。 플레이. 私も金正恩委員長について誤解している部分がたくさんありました。北に対して唯一知ることができる通路というのは保守的な言論者、そして出どころのわからないインターネットのコメントが全部でした、今までは。しかし、3回の頂上会談を通じて金正恩委員長は予想とは全然違う人物でした。自らを呼ぶときは私はという表現をして、ムン・ジェイン大統領と共に呼ぶときは私とムン・ジェイン大統領と、ムン・ジェイン大統領を先に高めて自分を表現していました。こんな細かいところまで配慮してあげられる人間性、そして謙遜な態度について本当に深い印象を受けました。客観的な事実と思い見聞きしたこと、そして信じていた事実が分断状態で作られた激しい
台北宣伝の結果物であることを痛感しました。僕は金正恩国務委員長を非常に好きです。本当に素晴らしい偉人だと考えています。実際私が見た金正恩委員長は謙遜で配慮心が多く、決断力があって根性があって実力がある指導者でした。そして何より我が民族の平和と繁栄と統一のためには全てを投げ打つような強力な意志まで持っている人物でした。南北関係の発展は今年1月の新年時を通じて平昌オリンピックへの参加と平和構成を宣言した金正恩委員長様の決断がなかったら不可能だったことだと思います。ソウル訪問という命を懸けた決断がなければ想像できなかったことでしょう。この困難な時期にも民族の自尊心を守り、最後まで立ち上がり堂々たる自主国家を作っている北側の同胞たち、そして金正恩委員長様に敬意を表します。좀 저기 어려운 속에서도 민족의 자존심을 지켰다. 困難な中でも民族の自尊心を守ったと言ってましたね。 민족의 자존심을 그 민족이 망하지 않게 지켜준 거는요. 民族の自尊心、 김정은이가 아니라 民族が滅びないように守ってくれたのは金正恩ではなく 미국입니다. アメリカです。 이제 뒤로 가면서 제가 설명을 해드릴게요. この後説明が続きますが、 지금 사회가 이렇게 돌아가다 보니까 今韓国社会がこのように流れていっているので 불안해하는 탈북자들이 꽤 돼요. 不安がある脱北者が非常に多いんですね。 여기 있는 분들은 그냥 제가 취재한 분들인데 この方たちは私が直接取材した脱北者たちです。 이것 외에 더 많습니다. 당하는 분들이. これ以外にもたくさんいらっしゃいます。 수많은 탈북 그 단체들이 다 이제는 망했고 문 닫았어요. 脱北者の団体が数多くありましたが、ほとんどなくなってしまいました。活動していません。 새 정부가 들어와서 다 자르고 新しい政権が入り、すべて支援を切ってしまいました。 남북 교류 협력 자금으로 1조 원을 돌렸습니다. 南北交流のための資金として1兆ウォンをかけてしまいました。 남북 교류라는 건 북한의 주민하고 하는 게 아니라 南北交流というのは北朝鮮の住民とするものではなく、 김정은하고 하는 거예요. 金正恩とやっている交流です。 그러니까 남북 주민하고 하던 모든 단체들을 다 잘라버린 거예요. そして南北の住民と交流をしようとしていた団体への支援をすべて切ってしまいました。 이분은 동영상을 제작하는 분이죠. この方は動画を作る方なんですが、 NHK에서 구체적으로 방송된 건 있습니다. NHK でも放送されたことがあります。 제가 그린 거예요. これは僕が描いた絵です。 이제 이게 왜 끼어 있지? 뒤에 있는데 잠시만요. 순서가 엇갈렸나? 순서가 좀 헷갈린 것 같아요. 괜찮아. 괜찮아. 그냥 하세요. 대한민국 대통령입니다. 大韓民国の現在の大統領です。 저는 개인적으로 이분의 발언을 듣다 보면 私は個人的に彼の発言を聞いていると、 북한에서 우리가 듣던 말들을 많이 들어요. 北朝鮮で私が聞いてきた言葉をたくさん彼の口から聞きます。 예를 들어 例え 청산하라. ば生産しろ、生産しろ。 보수를 내가 하나 이거 비교하고 가져왔는데 뭐라 보수를 불태워라. 補修を焼き尽くしてしまえ。 이게 북한의 선전 포스터인데 右側は北朝鮮の宣伝ポスターです。比較のために持ってきました。 보수주의 속성 불사르라. ここに書いています。保守主義、保守主義の消極性を焼き尽くしてしまえ。 저는 개인적으로 공산주의자 아닌가 의심하고 있어요. 私は個人的に今の大統領が共産主義者ではないかと疑っています。 이제 저는 미국과 한국이 원래 제가 느끼기는 그래요. 미국과 한국이 협력을 해서 북한을 거의 해방하게 됐었다고 저는 생각합니다. 私は一時アメリカと韓国が協力し合って北朝鮮をほぼ解放しかけた時期があったと思っています。 박근혜 대통령이 이런 연설을 했거든요. パク・クネ大統領がこのような演説をしたことがあります。 북한 주민 여러분들이 희망과 삶을 찾도록 길을 열어놓을 것입니다. 北朝鮮の住民の皆様が希望と生活を改めて探せるように道を開いておきます。
언제든 대한민국의 자유로운 터전으로 오시길 바랍니다. いつでも大韓民国の自由な地にやってきてください。 대통령이 공개적으로 이런 연설을 하는 건 또 처음이에요. 大統領がこのように公開的な演説をしたのは初めてです。 그래서 저는 뭐가 있겠구나. 私はこの時、希望がなんかあると感じました。 실례로 미국의 비행기는 전투기는 북한 상공을 거의 매일 들어갔다 나왔다 하는 걸로 제가 알고 있습니다. 実際、アメリカの戦闘機は北朝鮮の上空をほぼ毎日のように行ったり来たり出入りしているということです。 청한방 써지 않고 북한을 장악할 수 있는 엄청난 기술력도 있다고 생각해요. 저는. 銃を撃たずに北朝鮮を掌握できる技術力をアメリカは持っています。 박근혜 대통령은 통일을 무조건 하겠다고 했죠. 当時パク・クネ大統領は無条件で統一できると統一をすると宣言しました。 저는 이 발언을 정말 심상치 않게 생각합니다. 私はこの発言を本当に印象深く聞きました。 근데 이 발언이 있은 이후에 この発言があった以降直後から 난수 방송이 16년 만에 재개돼서 나오기 시작합니다. 北朝鮮による南数放送暗号放送ですね、それが16年ぶりに再開されました。 한국에 있는 간첩들한테 보내는 韓国に潜在しているスパイ工作員に送る暗号放送を始めたのです。 북한이 이 난수 방송을 저희도 북한에서 들은 적이 있거든요. 僕も北朝鮮にいる時にこの放送暗号による放送を聞いたことがあります。昔 근데 한국에 그 방송을 다시 하는 거죠. 지금. 韓国に向けてその放送を始めたのです。 그 이후로 それ以降 촛불 시위가 벌어집니다. ろうそくデモが始まりました。 그리고 촛불 시위가 엄청나게 벌어지고 여기서 사회주의가 답이다. 문제는 자본주의다. ろうそくデモの中でそれが進むにつれて社会主義が答えだというような言葉も出ました。 이런 깃발들이 엄청나게 단체들도 나타나고 問題は資本主義だと赤い方には書いてますね。このような関連の団体がたくさんできました。 이 중에는 진심으로 나라를 걱정해서 오신 분들도 있고 もちろんこの中には心から国を心配して出てきた人もいらっしゃるでしょうが、 모두가 하니까 거기에도 자기도 동참해야 된다고 생각하고 みんなが言っているので自分も何とか言って一緒にしなければいけないというそういう責任感で出ていた普通の一般国民もいらっしゃると思います。 어쨌든 많은 분들이 나와서 탄핵했습니다. 本当にたくさんの国民によってパク・クネ大統領は弾劾されました。 그리고 이분이 대통령이 됐죠. そして彼が大統領になった。 그리고 다 죽어가던 북한이 다시 살아나기 시작합니다. そしてほぼ壊滅直前まで行っていた北朝鮮がまた立ち上がりました。生き返ったんです。 요즘 남북 평화 무드가 굉장히 뜨겁고 이슈가 되고 있는데 最近南北平和ムードと騒がれていますが、 과연 이게 가능한지 本当にこれが実行可能なのか、 북한 체제를 좀 보면서 좀 설명드리겠습니다. 北朝鮮の体制について少し説明したいと思います。 이런 사람 있어요. 북한에 이런 말이 있어요. 北朝鮮にこんなことを言う人がいます。 자는 사람 깨우기 쉬워도 寝ている人を起こすのは簡単でも、 자는 척하는 사람은 깨우기 힘들다. 寝ているふりしている人間を起こすのは大変だ、難しい。 깨라라 해도 자는 척하는 사람 안 깨나요? 起きろと騒いでも寝ているふりをしている人は起きないんですね。 한마디로 북한은 그런 존재예요. 北朝鮮という国はそんな存在です。 왜냐하면 자기네가 살아야 되니까. なぜなら自分たちが生き残らなければいけないので。 자, 북한을 그 세 가지로 나눠서 볼 수 있어요. 간단하게. 北朝鮮を3つの視点から分けてみたいと思います。 배급제도, 하이큐制度, 신고제도. 計画経済、申告制度、この3つです。 예, 이 세 가지가 잘 결합하면 독재가 가능합니다. この3つが結合をうまくすれば独裁が可能になるのです。 먼저 배급제도부터 좀 보겠습니다. まずは配給制度から説明します。 사람이 태어났는데 어느 날 태어나니까 먹을 걸 줘요. 人が生まれました。生まれたら誰かが食べるものを与えてくれます。 그렇게 되면 먹을 거를 정해주면은 더 먹고 싶어요, 사실은. 食べ物を与えてくれるとまたもっと食べたくなるんですね、人というのは。 사람을 다루는 데서 제일 쉬운 게 먹을 거예요. 人間を取り扱う上で最も簡単な方法が食べ物で操ることです。 그래서 그 간절함을 만들어 버리는 거예요. 食べ物に対する切実さを作り上げていく。 그러다 보면 배급 주는 사람이 そうなると 우상이 됩니다. 配給を与えてくれる人が偶像になるんです。 그거 보고 무상이 우상이 됐다고 하죠. それを見て、その現象を見て無償が優勝になったと言います。 제가 경험한 거예요. 僕自身が経験したことです。 그뿐이 아니고
それだけではなく 언제 한번 자기의 자본을 획득하기 위한 활동을 한 적이 한 번도 없기 때문에 自分の資本を獲得するために自ら活動した経験が一度もないので 자기한테 어떤 힘이 있는지 몰라요. 自分にどんな力があるのかもわからない 한마디로 배급 사회는 사람을 바보로 만들어 버리는 거죠. 一言で配給社会というのは人間をバカにします 여기서 평등을 외치고 있는 자들의 걸 달라고 하는 사람들이 그 끝이 뭔지 몰라서 그러는데 ここで平等を叫ぶ人たちはその行く末が何かを分かっていないんです 그 끝은 무지한 인간이 되는 거예요, 그냥. その結末は人間を無知にするということです 예, 그다음에 계획 경제입니다. 2番目計画経済です 계획 경제는 한마디로 계획만 하면 되는 거예요, 일하는 게. 計画経済一言で計画さえすればいいのです働く上で計画だけすればいい 예를 들어 아파트를 건설했다. 例えばアパートを建設するとすれば 그 아파트에서 누가 살는지 그 아파트 팔아가지고 수익이 누가 얼마 가는지 전혀 상관없어요, 이건. そのアパートに誰が住むことになるのか経営そのアパートを作って収益がどれぐらいになるのか全く関係ない計画だけ立てればいいんですね 그러니까 철근을 10개 넣어야 된다 하면은 例えば鉄筋10個を入れろと命令されれば 그 안에 6개만 넣는 거예요. 実際には6個だけ入れます 자기하고 전혀 상관없으니까. 自分とは関係ないから 그리고 그 4개를 가져다가 팔아먹는 거죠. そして残りの4つを売り飛ばすんですね 농사를 지으면 農作業の場合 곡식이 익기도 전에 다 잘라가는 거죠. あ 훔쳐가는 거죠. 農産物ができる前にもう盗んで取っていってしまうんですね 이유는 その理由は 배급제도의 계획경제다 보니까 본인이 월급이 없는 거예요. 計画経済そして配給制度なので本人の月給というのがないんです 계획경제의 단점은 計画経済の弱点は 현장에서 생산품을 다 가져가는 거예요. その現場で生産物を全部持っていってしまうこと 그 다음 계획경제 좀 보겠습니다. 이 사진 하나 좀 보겠습니다. この写真をご覧ください 지금 북한에서 방송한 건데 北朝鮮の放送から持ってきたものですが 넘밭에 가뭄이 들어가지고 これ枯れてますよね 물주기 한다고 하면서 전국적으로 지금 떨쳐나서서 물주기 좀 동원되라. 干ばつで雨が降らないので全国的に水やりをしろと 그래서 어느 농장에서 물주기를 잘한다 하고 지금 ある農場で非常に一生懸命水やりを頑張っていると 보여주기 하는 건데 見せてあげるための放送でした 그러니까 진심이 아닌 거죠. 계획경제니까. 計画経済なのでここに何の心も本心もこもっていないんですね 그러니까 물을 양동이에 들고 있다가 バケツに水を入れて 카메라를 들고 시작하니까 カメラが用意ドンと言うと 붙다가 원래처럼 들어와야 되는데 똑같이 쫙 불어버리니까 ジャッと水をかける 요거 하나만 이 사진 하나로만 보면 안 되고 그 사회에 그 호황한 그런 걸 좀 봐야 됩니다. こういうことがどこにでもあるんですね社会のあちこちで 이렇게 그 한마디로 계획경제와 신고제, 배급제도와 계획경제에서 살다 보면 計画経済と配給制度の下で人間が生きていると 신고제도가 가능해지는 거예요. そうすると申告制度が可能になるんです 서로 신고하는 거죠. 互いに住民が申告し合う 배고프니까 お腹が空いているから 우상이 생기니까 그냥 자기도 살겠다고 그냥 신고하는 거예요. 自分が食べるために生きるために誰かを申告するわけです 이런 데서 살다 보면 こういう社会で生きてくると 인간성이 조금씩 파괴됩니다. 人格が人間性が破壊されます 이제 영상을 하나 보겠는데 一つ映像をお見せしますね 여기서 살던 사람들의 그 발언이 어떤 건지 좀 들어보겠는데 北朝鮮住民の発言に注目してください 이 영상은 이 영상은 네팔의 한 의사가 ネパールのある医者が 인권 차원에서 북한에 들어가서 눈 수술을 해줬어요. 人権活動の一環として北朝鮮に入って目の手術をしてあげたんですね 그러니까 수술이 잘 돼가지고 눈을 떴어요. 手術が成功して目を開く目が開きました 그리고 하는 발언이죠. その手術を受けた住民そしてその周りの住民たちの反応ですこれは全て将軍様のおかげです 우리 장군님께 큰 절을 드리자. 将軍様に大きな礼をしようありがとうございます将軍様感謝の挨拶を将軍様にありがとうございます将軍様 네팔 의사가 지금 옆에 있어요. 지금 눈 す 수술해서. ぐ隣に手術をしてくれたネパールの医者がいるんですよ将軍様本当にありがとうございます万歳万歳万歳子供たちが私以上に将軍様を
たたえ忠誠心を尽くすように教育いたします。決意します。ありがとうございます。米帝国主義の敵をすべて打ち尽くし、侵略者を徹底的にやっつける。あなたに忠誠を尽くします。全家族があなたに尽くします。偉大な領土者金正日様万歳。ちょっと質問。나중에後で すいません。じゃあ後で 질문 나중에 받을. 마이크가 안 되는 상태로 내가 했네. 진짜? 안 되고. 그냥 말로 하겠습니다. 이 중에는 진심으로 만세하는 사람도 있고, この中には本心で万歳を叫んでいる人もいるし、 신고가 무서워서 만세하는 사람도 있어요. 申告が怖くて通報されるのが怖くて万歳している人もいます。 하지만 이렇게 생각할 거예요. 김정일이가 위대하고 훌륭하고 강해서 でもこうやって考えているはずです。金正日が偉大で素晴らしくて強いから、 부에게 충성하고 잘 보이기 위해서 외국 의사가 들어왔다. 金正日に忠誠を見せるために、表すために外国人の医者が北朝鮮に入ってきたんだと、 그렇게 생각하는 겁니다. そういうふうに北朝鮮の人たちは考えています。 한마디로 북한 정권하고 거래하는 거는 一言で北朝鮮政権と取引することは、 독재 체제를 공고히 다져주는 것밖에 안 돼요. 彼らの独裁政権を固めてあげることと変わりがないんです。 자, 이제부터 미국이 어떻게 북한 주민들을 살렸는지 보겠습니다. 今からはアメリカが北朝鮮住民をいかに助けたかについて申し上げます。 북한이 90년대 중반부터 권한의 행군이 있었어요. 北朝鮮は90年代半ばから苦難の行軍という大変な苦労をいたしました。 권한의 행군 그 이유는 その苦難の行軍の理由は、 미국이 대북 제재를 하면서 アメリカが北朝鮮に対して制裁を加え、 사실 이 부분이 굉장히 중요한 こ 부분이죠. れ非常に重要な部分です。 대북 제재를 하면서 북한 정부가 배급을 못 줬어요, 주민들에게. 北朝鮮政府が住民に配給を与えられなくなりました。制裁によって。 그러니까 6.25 때보다 더 많은 사람들이 죽었어요. 朝鮮戦争時代よりもさらに多くの住民が亡くなりました上で。 자기의 힘을 모르고 장사할 줄 모르니까. 商売の仕方なんてわからないから。 하지만 그 사람의 본성이 죽지 않고 살아요. でも人間の本性というのは死なないこと、生き残ることです。 이 사람들은 불법이지만 人々は不法であると分かっていても、 국경을 넘어서 중국을 통해서 밀수밀매를 하기 시작합니다. 国境を越えて中国に行って密輸密売をやり始めました。 밀수를 해갖고 외국 문물을 들여오기 시작하는 거예요. 密輸を通じて中国から外国のものが北朝鮮に入り始めたんです。 외국 물건이 얼마나 많이 들어왔는지 外国のものがどれほどたくさんこの時期に入ってきたかというと、 북한 시골에 어느 가정집에 가도 외국 상품이 없는 집이 없어요. 北朝鮮のど田舎の普通の家庭を訪れても外国のものがない家はないんです。 네. 근데 그때 물건만 들어온 게 아니에요. 物だけ入ってきたのではないんですね。 엄청난 한국 영화들이 들어왔어요. かなりの数の韓国映画文化が入ってきました。 그 한국 영화는 그냥 여러분들은 드라마나 영화로 볼 수 있겠지만 皆さんはドラマや映画でご覧になるでしょうか。 북한 주민들에게는 같은 말을 하는 자유민주주의가 들어오는 거예요. 北朝鮮住民にとっては同じ言葉を話す自由民主主義が入ってきたわけです。 그 외부 정보가 들어오면서 엄청난 변화를 가져왔거든요. この外部情報によって大きな変化が北朝鮮に起きています。 배급 체제 때 없던 직업들이 생겨나기 시작한 거예요. 配給制度の下ではなかった新たな職業ができ始めました。 제일 먼저 생겨난 게 서비차라고도 하는 보리차죠. まず最初にできたのがサビチャという、これはお金を払って、移動させてもらえる、車に乗せてもらえるというこの車でのサービスですね。 그러니까 이게 뭐냐면 북한은 지역 간의 이동을 막고 있거든요. 北朝鮮は公式には地域間の移動を防いでいます。
뭐 여기 오사카에 사는 사람이 도쿄에 가고 싶으면 大阪に住んでる人が東京に来たければ 오사카 경찰서에 가서 大阪警察署に行って 도쿄에 어디 어느 집에 가겠다 東京の誰々さんの家に行くと 이렇게 신고를 해야 됩니다. 申告をしないといけません。 그러면 오사카 경찰서에서 そうすると大阪警察署で 도쿄 경찰서에다가 東京警察署に連絡をして 며칠 날 몇 시 몇 분에 이런 사람이 간다. 何月何日何分に何時にこういう人物が東京に行きます。 그 집에 이 사람이 가도 되냐? その家にこの人物が行ってもいいのか。 그러면 도쿄 경찰서에서 알아보고 오케이 하면 가는 거예요. そして東京警察署から OK のサインが出たら許可証が与えられるんですね。 그러니까 말이 이렇지 言葉では簡単そうに聞こえますが 실제 그 절차대로 이동하자면 정말 힘들어요. 本当その手続き通りに移動するのは本当に大変です。 그래서 북한의 직업 중에 꽤 먹고 살만한 직업이 이 출장 증명서 떼주는 직업이에요. そして北朝鮮の職業の中で非常にいい稼ぎがあるのがこの出張証明書を作ってあげる職業です。 그래서 이동을 하자고 하면 기차를 타고 하는데 移動のためには汽車を普通乗るんですが 기차가 서울에서 부산 거리를 여기서는 어디 비교할지 모르겠지만 うん、 그 거리를 7일, 11일 이렇게 갑니다. ソウル、プサンぐらいの距離、今韓国では KTX で2時間半ぐらいですがそれは1週間から10日かかります。 너무 전압이 약해가지고 電圧があまりに低く 여자분이 기차에 타고 있다가 서변매로 와서 내려서 어느 구석에 가서 서변 보고 다시 뛰어가서 타고 갈 정도로 女性は動く汽車に乗っていて途中で汽車を降りて、トイレを済ませてまた走っていって汽車に乗れるぐらい遅い。 물론 북한 분들은 남자고 여자고 도망을 잘 치니까 もちろん北朝鮮人は男でも女でも非常に走りが速いので、 어쨌든 그럽니다. いずれにしてもそういうことが可能なぐらい遅い。 근데 어느 순간 한국 영화가 들어오면서 ある瞬間から韓国映画が入ってきて 지역 간의 이동을 버스가 시켜주고 있는 거예요. その映画の影響を受けて地域間の移動がお金を払ってこのサービス車に乗ってできることがなりました。 엄청난 그 새로운 정보인 거예요, 이건. これは非常に大きな変化です。 그래서 보리차가 생겨나기 시작했죠. そしてその韓国映画を見てできたサービスがこのポリチャ、サビチャとも言いますサービスです。 대신에 기차에 몇십 배 달하는 돈을 받죠. その代わり料金は汽車の何十倍です。 하지만 그 돈을 내고도 그 보리차를 탈만 했어요. しかし人々はそのお金を支払ってでもその車に乗ろうとします。 왜냐하면 그 어려운 시절에 지역 간의 이동을 하는 사람들은 地域間の移動する人々は 뭐 친척 방문이 아니라 親戚の訪問などではなく 장사를 목적으로 이동하는 사람들이니까 商売目的の人たちだからです。 그 장사의 수익이 보리차 요금을 내고도 남았죠. 商売の収益がその代金を払っても十分に残るから利用しました。 여러분 구글링에서 북한 고속도로를 검색하면 Google で北朝鮮高速道路と検索すれば 아예 텅텅 비었어요. 何にもないです。 그게 왜 비었냐면 그 고속도로로 북한 중앙당 차 외에는 승용차 외에는 갈 수가 없어요. 北朝鮮朝鮮労働党中央党の乗用車以外はその高速道路を走れないからです。 이거 어떻게 생각하십니까? これについてどう思われますか？ 잘 사는 걸 싫어하는 거예요. 一般の人々が豊かになることが北朝鮮は嫌なんです。 지역 간의 유통을 막는 거예요. 地域間の流通を防いでいるんですね。 한국이 박정희 대통령이 경부고속도로 나면서 성장했거든요. 韓国が成長したのはパク・チョンヒ大統領がキョンブ高速道路を作ったからです。流通が早くなりました。 지역 간의 유통은 그렇게 중요한 건데 地域間の流通というのはそれほど成長において重要なんですね。 일단 북한은 그 유통부터 딱 막아버리는 거죠. 北朝鮮はその流通からがっちりと止めてしまいました。 그래서 그 서비차 운전수들이 토끼굴을 가지고 있어요. ですからそのサビチャというその車の運転手たちは토끼굴 토끼굴이란 건 토끼가 자기의 안전을 위해서 굴이 여러 개 있다고 하더라고요. ウサギの今隠れ家と言ったんですが、ウサギが自らの身の安全のために掘った洞穴をそれに例えて今おっしゃったんですが、 북한에서는 그거 보고 토끼굴이라고 하는데 それを北朝鮮ではサビチャの토끼굴ウサギの蔵というふうに表すんですが、 그러니까 전국 곳곳에서 서서 검문을 하니까 全国検問だらけなので 새로운 그 오솔길들을 찾아내는 거죠. 新たな回り道というか細道をどんどん探して作っていくわけです。 그렇게 지역 간의 유통이 활성화되니까 そのように地域間の流通が少しずつ活性化していき、
외부 정보가 전국에 한류가 전국으로 확산되는 거예요. 韓流が北朝鮮全国に拡散されています。 그래서 드라마에 딱 보면 韓国ドラマを見ますと 예를 들어 세라복 セーラー服ってありますよね。 그 교복이 정말 예뻐요. 本 북한의 当に 교복. 北朝鮮では見たことがない可愛いセーラー服。 한국에 문건영 씨가 입고 나온 세라복인데 韓国の女優がムン・グニョンさんという女優がそれを着てドラマに出たんですが、 며칠 후에 그 옷이 불티나게 팔리고 있는 거죠. 数日後その服が市場でもう飛ぶように売れるんです。 그다음 또 한국 드라마에 나오는 그 가구들이 次は韓国ドラマに出てくる家具です。 그 시장에 가면 市場に行きますと 종이에다가 가구하고 쓰고 딱딱 들고 있는 거 이렇게. 紙に家具って書いて、商人が立っているんです。 그래서 딱 가서 보면 한국 드라마에서 나온 어떤 디자인이 거기에 딱 있어요. そしてついていってみますと韓国ドラマに出たのと全く同じデザインの家具が置いてある。 그리고 부동산업도 생겨나기 시작한 거죠. 不動産業も生まれています。 한마디로 북한의 중산층이 늘어나고 있는 거예요. 직업이 많아지고 자영업자가 많아지는 거죠. 一言で中産層自営業者が増え始めました。 그렇게 서로 그 시장 경제의 기초가 활성화되기 시작합니다. 市場経済の基礎が活発になってきたわけですね。 이걸 가지고 북한의 가짜 전문가들은 뭐라고 하냐면 북한 가짜 전문가들 한국에 있는 これについて北朝鮮の偽専門家たち、韓国にいる偽専門家たちがどう言うのかと言いますと、 야 김정은이가 바뀌더니 북한이 잘 살기 시작한다. いやさすが金正恩若いリーダーに変わったら北朝鮮の生活が豊かになったと。 그게 아니라 사실 따지고 들어가면 そうじゃなくて本当はですね、 미국이 대북 제재를 함으로 アメリカが北朝鮮に制裁を加えたから 북한 주민이 터져 나갔고 北朝鮮の住民が外に飛び出した。 그 과정에 탈북자는 3만 2천 명을 넘어섰고 その過程で脱北者は3万2000人を超えました。 그 수많은 탈북자들이 数多くの脱北者が 엄청난 외부 정보를 다 들여보내가지고 甚だしい外部情報を北朝鮮に送っている。 북한의 시장 경제를 쥐고 있는 거예요. そして北朝鮮の市場経済を支えているんです。 그럼 김정은이는 어떤 선택을 하는지 좀 보겠습니다. 金正恩はここでどんな選択をするでしょうか。 이대로 가만 놔두면 このまま放っておけば 이제 그 한국에서 이런 말들을 자주 해요. 韓国でよく聞く言葉ですが、 어떤 분들이 그래요. 한국이 공산화된다고 해도 韓国が共産化するとしても 자기네가 민주화 운동을 하면 自分たちが民主化運動をまたやれば 다시 한국과 같은 나라를 만든다고 생각하는 거예요. もう一回今の韓国のような自由な国を作れると信じているんですね。 진짜예요. 本当です。 그 대표적인 민주화 운동이 5.18이죠. その代表的な民主化運動というのが5.18民主化運動ですよね。 근데 북한에서 오신 분들한테 이걸 물어보면 北朝鮮から来た人に聞いてみると、 제가 이 말 해갖고 탄압받을지 모르겠지만 私はこの言葉を言うことによって弾圧を受けるかもしれませんが言います。 그거 김정일이가 했다고 그래요. 5.18広州民主化運動は金正日が起こしたと言うんですね。 영화까지 있어요. 映画まであります。 제가 여기 사진 안 띄웠는데 うん、 북한에 가면 5.18 누에고치 작업반 北朝鮮に行きますと518の解雇作業の作業班があります。 5.18 견인 무사고 운동 기차 견인기에다가 그렇게 써놨어요. 5.18牽引記者牽引運動 5.18 프레스 5.18プレス 돌아가면서 5.18을 기념하는 5.18だらけです。それを記念するものだらけです。 저기 북한에서 오신 분이 막 이러고 듣고 あそこ 있네. 北朝鮮から来た脱北者の方が大きくうなずいてくれますが、 예. 그런 운동을 해갖고 지금과 같은 한국을 만들었다고 생각하고 있는 거예요. そのような運動を通じて今日の韓国を作ったと信じている人がいるんですね。 그 북한 주민들은 민주화 운동 할 줄 몰라서 안 할까요? 北朝鮮の住民はそれじゃあ民主化運動の仕方が分からなくてしないんですか？ 제가 경험해 본 데 의하면 僕の経験によると 일단 6.25 이후에 朝鮮戦争以降 이승만 대통령이 자유민주주의 체제를 제대로 정착시켜 놓은 거예요. イ・スンマン大統領が自由民主主義をきちんと韓国に定着させました。 그리고 박정희 대통령이 엄청난 경제 성장을 해가지고 そしてパク・チョンヒ大統領が素晴らしい経済成長を 국민소득 10,000불 이상으로 만들어버린 거죠. 遂げて国民所得1万ドルを超えました。 배부르고 먹고 살만하니까 お腹いっぱいで食べていけるので 자기 권리를 찾겠다고 운동하는 거예요. 自分たちの権利を主張し始めて戦い始めました。 북한은 아직 그 정도 가자면 北朝鮮がその過程に行くには 잘 살아야 됩니다. まずは豊かにならないとダメ。
그래서 북한에서 시위가 안 일어나고 있지만 北朝鮮でデモは起きませんが、 지금대로 가만 놔두면 今のまま放っておきますと、 김정은 입장에서는 매우 위험한 거예요. 金正恩の立場では非常に不安です。危険です。 왜냐하면 혈연으로 연결된 탈북자의 엄청난 가족들이 脱北者、血縁でつながった脱北者のもうすごいものすごい数の脱北者たちが 한국에서 현찰로 돈을 받고 韓国で、現金で、お金を儲けて 그 엄청난 물건들을 받아서 시장에 유통시키고 있기 때문에 そして現金と物を市場で流通させています。 그래서 김정은이가 택하는 방법은 そこで金正恩が自分が生き残るために選択する道は 빨리 배급 체제를 정상화시키는 겁니다. 早く配給制度を正常化させることです。 배급 체제를 정상화시키자면 대북 제재를 풀어야 돼요. 配給制度を再起させるためには北朝鮮に対する制裁を解除しなくてはなりません。 그 첫 방법이 문재인인 거죠. その最初の段階の手段といいますか方法がムン・ジェインです。 보겠습니다. 자, 북한의 지금 상황입니다. 北朝鮮の現在の状況です。 이 사진은 지금 사진이 아니지만 지금도 이러고 있어요. 今もこの状態のはずです。 자, 이분은 빈몸으로 가니까 경찰이 단속을 안 해요. この人は荷物がないので取り締まりを受けません。 아이들이 장사를 하고 있잖아요. この子供たちは商売する子供たちです。 꼭 장사찜을 가져가면 단속을 하는 거죠. 商売のための荷物を持っていれば取り締まられます。 북한의 규정은 자기 몸보다 넓은 짐을 가면 단속 회수하게 돼 있어요. 北朝鮮での規定があるんですが、自分の体の幅より大きな荷物を持っていれば取り締まり対象です。 이것만 봐도 아셔야 되는 거예요. これだけを見て悟らないといけないんですね。 잘 사는 거 싫어하는 거예요, 진짜. 商売するのを嫌っているんです。 일부러 가난하게 만드는 거죠. 無理に貧しいままに追い込んでいく人民を。 자, 역시 장사를 또 단속하고 있습니다. また商売する人たちを取り締まっています。 제가 요거 하나 보여드리겠는데 このトライアングルは 이제 북한의 빨간 거는 수뇌부고 赤は首脳部です。 요거는 당 행정보안 青は党行政保安です。 인민들 緑は人民です。 이 사람들을 지켜주기 위해서 이 사람들을 통제 관리 단속합니다. 赤の首脳部を守るために青の人間たちが人民たちを統制し管理しているんです。 이 사람들을 관리 통제하는 방법은 青の党行政保安部の人たちを管理統制するためには 이 사람들한테 배급을 줘야 되는 거예요. 首脳部が青の人たちに配給を与えないといけない。 지금 현재 이 사람들이 옛날에는 이 사람들이 얘네 편이었는데 今青の部分の人たちが首脳部の側に立っていたんですね。 이제는 이 사람들이 얘네 편으로 돌아서기 시작했어요. 現在は緑、つまり人民の側に立ち始めました。 왜냐하면 なぜなら 밀수밀매 장사하는 사람들이 그 뜯어먹을 게 더 많기 때문이죠. 密売をしている人民から得られる収益の方がもっと大きいからです。 다 죽게 됐어요, 사실은. ですからもう死にかけです、首脳部は。 근데 지금 남북 교류에 모여하면서 살려주고 しかし今南北協力だ、経済協力だなんとかと言って助けてあげようとしています。 북한에 뭐 시간이 금방 시작된 것 같은데 빨리 가네. 괜찮아요. 북한에 당들이 생겨나고 있어요. 北朝鮮に당요、새로운 당. 당요. 네. 北朝鮮に党ができ始めています。新たな党が。 예, 못 살겠다. 住めません党、暮らしていけません党ですね。 예, 못 살겠다는 사람들이 뭉쳐가지고 너무 많아요. 本当にその貧しい人たちがあまりにも多い。 그러다가 여러 당이 생겨났어요. 안 죽는 당. 死んでたまるかと 안 죽어요. 死なない。 근데 이 두 당이 합쳐가지고 この2つの党が合わさって 엄청난 당을 만들어 버렸어요. ものすごい党を作りました。 노동당까지도 그 당이 없으면 존재 못해요. 朝鮮労働党はその新たにできた党がなければ存在できません。 그거는 장마당입니다. それはチャンマダンです。チャンマダンというのは一番のことです。 시장 경제죠. 市場経済のことです。 네. 그래서 이제는 옛날에는 국가와 헌법보다 상위에 있는 게 昔は国家や憲法よりも上位にあるものが 백두 혈통이었어요. 白頭の血統でした。ペクトゥと呼ばれる血統でした。
왜냐하면 백두혈통에 붙으면 白頭の血統側につくと 뭐 반찬감이라도 おかずでも 쌀이라든지 米でも 조금이라도 이렇게 받을 수는 있었고 何か少しでも配給を余計にもらうこと余分にもらうことができました。 굉장히 중요한 거예요. 근데 이게 바뀌었어요. 풀이 そ 완전 れ 바뀌었어요. 本当に昔は重要なことだったんですが今は完全に変わりました。 한라산 줄기로 바뀌었어요. 何に変わったのか。한라산韓国最終島にある山ですね。 한국에 있는 산이에요. 韓国にある山の脈に変わったんですね。 그러니까 이게 뭐냐면 한라산이라는 건 탈북자들을 의미하는 거죠. つまり脱北者を意味しています。 탈북자들은 뭐 두 말 안 하고 그냥 돈 보내줍니다. 脱北者たちは北朝鮮の家族にずっとお金を送り続けています。 제가 드리고 싶은 말씀은 私がここで言いたいのは 북한을 제가 방송에 나가면 이런 말을 늘 합니다. 私は韓国の放送に出るとこのようなことを言いますが 나에게 탱크 한 대값만 달라. 私にタンク1台分のお金だけくれ 7년 안에 통일시키겠다. 7年の間に統一を私は成し遂げると 자유민주주의 통일. 自由民主主義の統一です 통일 못하면 내가 죽겠다. 統一できなければ僕は死んでもいい 통일이 탱크 한 대로 된다면 너무 싸지 않습니까? タンク1台分のお金で統一できるなら安いもんでしょう 분단 유지비, 군사비, 分断維持費軍事費 남북 협력기 南 하는 北協力基金に比べたら本当に安い 하지만 탱크 한 대값만 있으면 북한 무너져요. タンク1台分のお金さえあれば北朝鮮は崩せます 한국에 있는 중고 옷, 영화들, 그리고 다양한 매체들 韓国にある中古の洋服そして、映画ドラマ多様なメディア 그리고 라디오들 ラジオ 이런 것들에 투자하면 そのようなものに投資をすれば 벌써 북한 무너졌어요. 北朝鮮は遠の昔に崩れました 이걸 왜 안 하는지 모르겠어요. これをなぜやらないのか僕は分からない 제가 드리고 싶은 말씀은 僕が言いたいのは 문화에 대해서 말씀드리고 싶은 거예요. 文化について申し上げたい 남과 북의 문화를 공감시켜 놓는 거예요. 南と北の文化の共感体を作っていくこと 북한 사람들은 자유민주주의 그리고 같은 민족인 한국 문화를 갈망하고 있어요. 北朝鮮の人々は自由民主主義であり同じ民族である韓国の文化を渇望しています 이 사람들한테 보여줘야죠. 彼らに見せてあげないといけない 제가 감히 말씀드리는데 ここであえて申し上げますが 문화 공감이란 건 핵무기보다 더 강해요. 文化の共感というのは核兵器よりも強い力を持っています 제가 겪어봐서 합니다. 僕が実際に経験したから分かるんです 여기에 초점을 맞춰야 된다고 저는 생각해요. ここに焦点を合わせるべきなんですね 거기서 가장 중요한 역할을 할 수 있는 게 最も重要な役割を果たせるのが 북한과 혈연으로 연결된 탈북자. 北朝鮮と血縁で結びついている韓国に住んでいるあるいは日本に住んでいる脱北者の存在です 북한을 구석구석 잘 알고 있는 北朝鮮の隅々までよく知っている脱北者 이 사람들 이용하면 되는 거예요. 彼らを利用しないといけない 아, 여기까지 제 강의인데 잠시만 이거 봐요. 올리시면 없네. 응, OK 아, 제가 제 그림을 소개하려고 했는데 僕の絵もちょっと紹介したかったんですがうっかり入れてなかったみたい 그림으로 보여줄 수 있는 북한 상황을 소개하려고 했는데 絵で、説明を僕は北朝鮮での生活を 컴퓨터 잘못인가요? 説明、 제 するんで 실수인 す 것 が 같습니다. 제가 할 얘기는 여기까지고요. 12시까지 제 시간인데 만화에대해서 말씀하세요. 지금 하는 활동. 아, 북한 만화. 만화 지금 한국에서 활동하는 거. 노동 질문 안 받고. 잠깐만 5분만 아, 만화 제가 얘기하고. 이거 말할게요. 만화 얘기. 아니. 오육과. もう一つだけ時間があるので話しますね。 여러분들은 이제 혹시 이해 안 되실 수 있어요. 皆さんちょっと理解できないことかもしれませんが、 분명 북한이 나쁘고 잘못되고 상식적으로 이해 안 되는데 무조건 북한을 지지하는 사람들 이해 안 되실 거예요. 北朝鮮が悪いことは明らかで理解もできないことは明らかなのになんで北朝鮮を支持し続ける人間が存在するのか僕も皆さんも理解できないと思います 제가 오늘 그 이유를 정확히 찝어드릴지는 모르겠지만 その理由を正確に皆さんに説明できるかどうか分かりませんが 북한은 북한의 정책 중에 제일 중요한 정책입니다. 北朝鮮の政策の中で最も重要な政策があります 미인계, 美人系 그리고 씨바지 작전이라고 하는 뭐라고 말해야 되나? 種 인질 작전. 人質ですね種植え作戦
이런 작전들이 있고 これは北朝鮮の作戦なんです。 이게 국가 정책이에요. これが国家政策です。 이걸 위해서 대남 연락소가 있습니다. このための対南連絡所まであります。 저는 대남 연락소라고 해서 저는 한국에 와서 나는 연락사무소 그래가지고 그냥 서로 연락하는 사무소인 줄은 여기 와서 처음 알았어요. 私は連絡所という言葉がただ単にお互い連絡を取り合う場所なのかなと思っていたんですが、 왜냐하면 북한의 대남 연락소는 北朝鮮で対南連絡所というと 전문 훈련을 받아요. 専門訓練を受けるんですね。そこで 한국말을 합니다. 韓国語をイントネーション、韓国のイントネーションで話します。 일본말을 합니다. 日本語を話します。 여기서 간 귀국자들도 거기에 섞여 있죠. 납치되거나 拉致された日本人や帰国者たちを利用して日本語を教育します。 머리도 다 머리끝부터 발끝까지 그냥 한국인 아니면 일본인이에요. 頭の先から足の先まで韓国人あるいは日本人になります。 예, 이런 사람들이 배 타고 나가요. 배 타고. こういう人たちが船に乗って出ていきます。 어디 가서 누구를 데려오는지는 저는 모릅니다. どこに出て行って誰を連れてくるのかは僕は知りま 어쩌면 せん。 저는 거기까지 알고 있고. 僕が実際に見て知っていることはそこまでです。 그리고 북한에서 중학교 뭐 3, 4학년 되면 北朝鮮で中学3年生、4年生になりますと 전국을 돌아다니면서 예쁜 애들을 이렇게 선택해요. 全国を幹部が回って学校を回って可愛い子、美人な女の子を探し回ります。 이거 억과 육과라고 합니다. それを北朝鮮では5課、第5課、第6課と言います。 아 예쁘게 생겼어요 진짜. 本当に可愛い子たちだけを集めます。 그래서 일어서 立 해가지고 ってみなさいと。 얼굴 형태 보고 顔の形から 몸매 보고 体、 다리 손 보고 足のライン、 그리고 적합하면 適合すれば 그 선생과 당비서에게 先生と党の秘書が 얘 잘 관리해라. 彼女をきっちり管理しなさいと命令します。 그러면 그때부터 걔는 일도 안 하고 その頃からその少女は仕事もせずに 북한이 소년 노동이 정말 많거든요. 北朝鮮は少年労働、子どもたちの労働が非常に多いんですが 그러니까 일도 못 하고 연애도 못 해요. その指名された子どもには労働させない、恋愛もさせない。 그리고 중학교 졸업할 때 16세, 17세 때 中学卒業にあたる16歳、17歳の時に 와서 신체 검사를 합니다. 最終的に身体検査をします。 그 중에 처녀성 검사도 해요. 処女の検査もします。 왜 딱 수천해야 되는지는 모르겠지만 なぜ処女が必要なのか僕は理解できないんですが 그 사람들을 전국적으로 다 데려가요. 全国的にそのようにして女の子を集めます。 예. 어디에 사용되는지는 그 여러분들의 그 생각에 달려 있죠. どこでどう彼女たちが使われるのかは皆さんの想像にお任せします。 그런데 추측은 쉽게 할 수 있어요. 推測は簡単です。 인터넷으로 친북 활동가들의 그 북한 관련 사진들 보다 보면 インターネットで親睦活動家たちの北朝鮮での写真を見てみますと 예쁜 여자들이 꼭 붙어 있습니다. 美しい女性と必ず一緒に撮っている写真があります。 북한은 뭐에 동영상을 찍어놓는다든지 뭐 어쨌거나 그렇게 되면 배신할래야 배신할 수가 없어요. そのような動画や証拠を北朝鮮側で残しておけば絶対に北朝鮮を裏切ることはできません。後々まで 여기까지면 아, 이 사람들은 자는 척하는 사람들이로구나 하는 게 이해는 되실 겁니다. ですからここまでお話しすればこの人たちは北朝鮮に従うようなふり、それをせざるを得ない人たちなんだなということがお分かりになると思います。 저의 말을 듣고 반발하는 사람들이 있어요. このようなことを言うと反発する人が必ずいるんですね。 그런 사람들은 바로 매수된 사람들인데 잘못 교육을 받았거나 세뇌된 사람들이라고 저는 생각합니다. 買収されたか洗脳された人たちだと僕は思います。 여기까지고 질문 있으면 주세요. ここで質問を少し受けたいと思います。先ほどの方。じゃあ質問で制限あるんですよね。はい、ですね、一応、この後、パクさんにもお話しいただいて、その後に質疑応答の時間をちょっと取らせていただくと思っております。でもなんか時間があるから、何点かは。はじめまして、私チェと言いますけど、来日して20年、일본에 오신 지 20년 된 한국 분이세요. 아, お会いできてほしいです。 만나서 반갑다고. 제가 1点でお願いします。 그냥 질문만 하시면
ちょっと寂しいですけど、1点だけ。 많이 있는데 일단 하나만 하자. 私はですね、以前去年、一昨年韓国で放送しているイーマンガという放送も非常に楽しく見てたんですけど、 이만갑을 즐겨보는데 そこにですね、北朝鮮からいわば脱北ちょっとさせていただきたいんですけど、탈북자들이 많이 나오는데 方々の体験談を 그 체험담을 結構参考にして北朝鮮の 참고하고 事情をとしたということになるんですけど、その人たちの証言というか語る内容は、チェ先生どれぐらいの信憑性を持っているか。 그녀들이 말하는 내용에 어느 정도의 신빙성이 있다고 생각해요. 이만갑에 나오는 여자들이 말하는 체험담 다 거짓말이라고 많은 사람도 있는데 뭐 진실은 많습니다. 真実が多いと思います. 그리고 정권 바뀌기 전에 말들은 다 사실일 거고. 政権が変わる前までは特にそうでした。真実がほとんどでした。 완전히 거짓말은 아니에요. 完全な嘘ではないです。 그 진실이 또 많죠. 真実の方が明らかに多い。 정권이 바뀌어서 내용이 바뀌었나요? 제재가 있죠, 그죠? 제한이 있죠. 제한이 알게 모르게 있습니다. 制限があります。制限がつけられました、政府から。その이만갑에 나가신 적 있어요? 예. あります。그 경칭 붙이라, 호칭 붙이라는 것도 있어요. 네, 호칭을 붙이라고 하죠. あ、その이만갑という金正恩委員長をつけなさいと上から命令があって、出演者も皆金正恩と呼び捨てにするなという指令は上からありました。 한국의 공영 방송에서 韓国の公営放送で 나는 공산당이 좋아요 하는 이자 위임맞이 한용단 그 사람을 데려다가 인터뷰까지 하는 정도예요. さっき紹介した偉人を迎えるための関係団の人物たちを招待してインタビューまで流したんです。이만갑じゃなくてまた別の放送で、公共放送で KBS です。 NHK のようなものですね。大阪民団の役員をしております。 大阪民団임원분이시래요. 一つ質問させていただきますが、先ほどチェさんがおっしゃってましたが、金日成、金正日、金正恩は白頭の血統と申しますが、 백두혈통 김씨 3대. 김정은의 엄마는 제일동포 고향이 제주도 출신이고요. 문재인은 평양 갔을 때 김정은에게 한국에 와달라고 한라산 가자고 제안을 하셨죠. 할아버지 고향이죠. 그건 너무나 정확성이, 그건 북한 분들은 아니하고 그게 고향인 거를 제주도 계속 거짓말로 교육을 받고 북한 사람들은 3대째 세뇌를 당하고 있는데 북한 분들은 어떤 형태로 알고 있는지 거짓말을 하고 그 배고프니까 관심도 없어요, 한마디로. お腹空いてるから関心もないんです。 실제 그렇게 됩니다. 本当にそうなるんです、人は。 하나는 달라진 게 있어요. でも一つは変わったことがある。 김정일 때는 수령을 욕하지 않았어요. 金正日の時までは首領様の悪口は言わなかった。 김정은 때는 수령을 욕합니다. 金正恩になってからは悪口を言います。 저는 그 귀국자들을 같이 일을 많이 했어요. 귀국자들. 私は日本からの帰国者と仕事をたくさんしました。 사실은 핍박을 특혜를 받는 것도 귀국자고 特別な恩恵を受けているのも帰国者であったし、 엄청난 핍박을 받는 것 甚だしい弾圧を受けているのも帰国者でした。 그분들한테 김정은이도 귀국자라는 거 혈통이 여기에 있다는 걸 좀 알려주었으면 좋겠습니다. 개인적으로. 私は彼らに金正恩の血統も帰国者血統だということを教えてあげたい。ぜひ。 이상입니다. 大丈夫です。 감사합니다. ありがとうございました。 어떻게 마지막 발언 할 수 있어요? 아니면 마지막 발언 하시겠어요? 마지막 발언 끝나가요.最後に一言だけ。最後に一言。最後に마지막 발언. 마무리 발언. 마무리 발언.
이제 문화 공감에 대해서 얘기했고 한마디로 지금 탈북자들의 상황을 보면 脱北者の状況を見ますと 저의 이 말을 듣고 사람들이 친일이요 뭐요 할지 모르겠지만 人々はこういうことを言ったらすぐ親日派だとか言うんですが 저는 진실을 말하고 있는 거예요. 私は真実を言ってるだけです 위안부 문제는 물론 가슴 아픈 문제 상황인 건 맞아요. 慰安婦の問題はもちろん胸が痛い歴史ではあります 하지만 그건 이미 지나간 너무 오래전에 있은 일이고 あまりにも昔の出来事です 그때 시대로서 その時代にあって 뭐 무능한 정권에 의해서 無能な政権によって 어쩔 수 없는 거고 どうしようもないことが起こったんですね 중요한 건 과거 한국의 정부들에 의해서 重要なことは過去韓国の政府によって 뭐지 보상했다 保障した 어쨌다 뭐 していないとか 정권이 바뀔 때마다 政権が変わるたびに 예. 근데 이거 못지않게 중요한 게 있습니다. そんなことにも大事なことがあるんです 탈북 여자들은 脱北した女性たちが 북한 여자들은 北朝鮮の女性たちが 지금 팔려가고 있어요. 今もこの瞬間も売られていってるんですね 구출하던 사람들이 만난 여자는 10대인데 ある救出者が出会った北朝鮮女性は10代の女の子でした 아빠와 아들 2명 있는 집에 팔려가서 男が3人いる家父親と息子2人がいる男が3人いる家に売られていきました 1년 넘게 살고 있는데 1年以上一緒に住んでいます 구출하려고 보니까 救出するために状況を調べてみると 근데 이 사람이 거기에 팔려가가지고 その女の子がその家に売られて 아빠하고 일주일 お父さんと1週間暮らし 첫째 아들하고 일주일 長男と1週間暮らし 둘째하고 일주일 次男と1週間暮らし 돌려가면서 사는 거예요. 그 回されてるんですね 구출하러 현장에 가서 救出のために現場に向かってみると 너 바라는 게 뭐냐 하니까 女の子にどうしたいんだと本人の意思はと聞きました 이 여자가 뭐라고 하냐면 その女の子は 자기는 둘째 아들이 좋은데 私は次男のことが好きなんだと 자기한테 결혼하자는 말을 안 한다는 거예요. でも結婚しようと言ってくれないの 그러니까 이게 それを聞いて私は 10대 때 팔려가서 그런지 10代の幼い年でそういう目にあったからなのか 한국에 갈 생각도 안 하고 韓国に行こうという考えもできないその子には 너무 가슴 아팠습니다. 저는. 私はそれを見て本当に胸が崩れる思いでした 그리고 그 인간성에 彼女の人格人間性が 어떻게 아버지하고 자던 여자하고 中国人のその人間性なんですがどのようにして息子がね 아들이 또 그러고 또 お父さんと女を共有できるのか 이거는 보통 이런 일들이 너무 많아요. こんな出来事が本当にたくさん起こっています 탈북 여성들은 부끄러우니까 이런 말을 못하죠. 脱北した女性はそのような目にあったことがあってもその経験を絶対に話しません 이런 여자도 있어요. 그 분은 제가 직접 만나서 僕が直接会ったケースですが 알고 지내는데 10대에 팔려가가지고 10代の時に売られて 그 성적으로 장애가 있는 분하고 결혼했어요. 性的に障害のある男に売られました 그러니까 아예 그냥 한마디로 그냥 만지기만 하고 触るだけそれ以外は何もできない男 아예 관계를 못해요. 関係を結べない男 정말 고통스러워. 이 분은 정말 고통을 계속 당한 거죠. ずっと夜通し触られるだけでもう本当にその子は苦しんでいた 옆에서 자는 게 끔찍했대요. もう横で寝るのが嫌でたまらなかったと 근데 그 집 부모들이 남자네 집 부모들이 인공 수정을 시켰어요. その障害者の両親が人工授精をさせたんです 그러니까 그 상태로 탈북 한국에 와서 아기 낳았어요. 妊娠 남자 した状態で韓国まで逃げてきて 자지도 못하고 아기 낳은 거죠. 子供を産みました男と一回も実際寝たことはないけど人工授精を無理やりさせられて韓国で子供を産みました 야 성격이 정말 감당하기 힘들 정도로 변했. 彼女の性格は人格は本当に相手にできないぐらい破壊されている 이거 말고도 팔려다니고 뭐고 뭐 정말 많습니다. このようなエピソードが山ほどあります 그래서 그런 차원에서 인권운동을 해줬으면. 私はそのことを忘れずに人権運動を続けていきたいと思っています 일본 대사관 앞에 소녀상 있는 것도 日本大使館の前に肖像像をどんどん立てていますが 중국 대사관 앞에 탈북 소녀상이 있어야 되는 거예요. 僕は中国大使館の前に脱北肖像像を立てるべきだと思う 수십만 명이 지금도 팔려가고 数十万人の少女が今も売られていってるんです 중국 정부가 막으면 구출할 수 있는데 中国政府が手を出せば何とかそれを防げるのに放っておいている
신경 좀 써달라는 말. 私はそのことを皆さんにもっと注目してほしいと思います。 이상입니다. 以上です。ありがとうございました。